మాకు కావలసినటువంటి వాక్య భాగాన్ని తృప్తిపరిచి బాగు చేసి సరి చేసే వాక్య భాగంతో ఉజ్జీవింపజేసే వాక్యంతో మాట్లాడి మహిమ పొందమని యేసునామమున అడుగుచున్నాము తండ్రి. ఆమేన్. ఆమేన్. మన ఉల్పత్తి పుస్తకం ఆరంభంలో పుస్తకమా? ఆదికాండం అనేటువంటిది ప్రతి దానికి ప్రారంభం అనేటువంటి దానిని తెలియజేసేటువంటి పుస్తకం. അവിടെ ദൈവത്തിൽ നിന്നും ആരംഭിക്കുന്നത് നമുക്ക് ചില കാര്യങ്ങൾ കാണാം. ఇక్కడ దేవుడు ప్రతి దానిని ప్రారంభించాలనేటువంటి విషయం మనకి తెలుసు. మనుషుల నిന്നും ఆరంభిക്കുന്ന చిల കാര്യങ്ങൾ നമുക്ക് കാണാം. అదే విధంగా మనుషులు ప్రారంభించినటువంటి కార్యములు కూడా ఈ యొక్క ఆదికాండంలో మనం చూడగలుగుతాం. ഇത് രാത്രി നമ്മൾ ഏറ്റവും ഊന്നൽ കൊടുക്കുന്നത് మనం ఈ రాత్రి కాల సమయంలో నేర్చుకునేటువంటి విషయం ദൈവത്തിൽ നിന്നും ആരംഭിക്കുന്ന കാര്യങ്ങൾക്കാണ്. దేవుడు ప్రారంభించినటువంటి కార్యములను మనం వినబోతూ ఉన్నాం. ప్రారంభമായി ഞാൻ ഒരു ദൂതായിട്ട് വിളിച്ചു പറയട്ടെ. మొట్టమొదటిగా దేవుడు ఒక ప్రవచన రీతిగా మీతో మాట్లాడుతూ ఉన్నాడు. 2024 జనవరి మాసത്തിൽ ఈ యొక్క 2024 జనవరి నెలలో അവൻ ദൈവത്തിൽ നിന്നും ചിലത് നമുക്ക് തുടക്കം കുറിക്കാൻ സാധിച്ചാൽ അവൻ ദൈവത്താൽ വലിയ അത്ഭുതങ്ങൾ നമുക്ക് കാണുവാൻ സാധിക്കും. దేవుడు సన్నిధిలో మనము ఆయన విశ్వసించిన ఎడల నమ్మిన ఎడల ఆయన మన జీవితంలో ఈ నెలలో కొన్ని కార్యాలను చేయడం మనం చూడబోతూ ఉన్నాం. എത്ര പേർ പ്രാർത്ഥിക്കുന്നു ദൈവമേ എൻ്റെ ഒരു ചെറിയ തുടക്കങ്ങൾ ഇന്ന് രാത്രി തുറക്കണമെന്ന് പറയും. ఈ రాత్రి కాల సమయంలో ఎంతమంది ప్రార్థిస్తున్నారు ప్రభువా నా జీవితంలో కొన్ని కార్యాలు మీరు ప్రారంభించండి ఎంతమంది ప్రార్థన చేస్తూ ఉన్నారు. എൻ്റെ ജീവിതത്തിൽ ഒരു മാറ്റത്തിന്റെ തുടക്കം ഇന്ന് രാത്രി ഉണ്ടാകണമേ. చాలా మంది ప్రార్థన చేస్తా ఉన్నారు. ఈ రోజు ప్రార్థన చేసిన వెంటనే ప్రభువా నాలో మార్పును ప్రారంభింపదయచేయండి. എൻ്റെ ആത്മീയ ജീവിതത്തിൽ ഒരു മാറ്റത്തിന്റെ തുടക്കം ഇന്ന് രാത്రి ഉണ്ടാകണം. నా ఆత్మీయ జీవితంలో ఒక గొప్ప మార్పు ప్రారంభం దయచేయండి ప్రార్థన చేయాలి. എൻ്റെ പ്രാർത്ഥനാ ജീവിതത്തിൽ ഒരു മാറ്റത്തിന്റെ തുടക്കം ഇന്ന് രാത്രി ഉണ്ടാകണം. నా ప్రార్థన జీవితంలో ఒక మార్పును ప్రారంభింపదయచేయండి ప్రార్థించండి. ദൈവവുമായിട്ടുള്ള എൻ്റെ ബന്ധത്തിൽ ഒരു മാറ്റത്തിന്റെ തുടക്കം ഇന്ന് രാത്രി ഉണ്ടാകണമേ. ఈ రాత్రి కాల సమయంలో ప్రార్థించవలసింది ఏంటో ప్రభువా నీతో ఉండేటువంటి ఆ యొక్క స్నేహము ఆ యొక్క బంధములో ఒక మార్పు ప్రారంభమవునుగా కానీ പ്രാർത്ഥന നിങ്ങളുടെ ഹൃദയത്തിൽ നിന്ന് ഉയരുകയാണെങ്കിൽ ദൈവത്തിന്റെ ആത്മാവിന്റെ രാത്രി നിങ്ങൾക്ക് വേണ്ടി അത്ഭുതം ചെയ്യാൻ പോകും. ఎవరైతే ఆ విధంగా ప్రార్థనతో కూర్చుంటున్నారో ప్రభువా నాలో ఒక మార్పును ప్రారంభింపదయచేయండి. దేవుడి రాత్రి కాల సమయంలో మీ జీవితంలో ఒక ప్రారంభించబోతున్నాడు. ఒక మార్పును మీ జీవితంలో ప్రారంభించబోతున్నాడు. మనిషి దైవത്തിന്റെ మహత్వం కొట్టాలి. రాత్రికాలമായി తీరട്ടെ. రాత్రికాల సమయం విడుదల రాత్రి തുടങ്ങുന്ന രാത്രികാലമായി రాత్రికాల సమయంలో కొన్నిటిని ప్రారంభిస్తున్నాడు దేవుడు నీ జీవితంలో. അത്ഭുതത്തിന്റെ രാത്രികാലമായി దేవుడి రాత్రిని ఒక అద్భుతమైన రాత్రిగా మలుస్తూ ఉన్నాడు. ദൈവം അവൻ തിരുവചനം നമ്മൾ വായിച്ച ഭാഗത്തിൽ మనం చదువుకున్నటువంటి లేఖన భాగంలో അതിൽ ദൈവം നമ്മുടെ ജീവിതത്തിൽ ചെയ്യുന്ന 3 കാര്യങ്ങൾ അവിടെ പ്രധാനമായി രേഖപ്പെടുത്തിയിട്ടുണ്ട്. మన జీవితంలో దేవుడు చేసేటువంటి 3 పనులను అక్కడ రాయించి ఉంచినాడు. ഒന്ന് ദൈവം സൃഷ്ടിക്കുന്നു, ఒకటి దేవుడు సృష్టిస్తాడు, 2 പരിശുദ്ധാത്മാവ് പരിവർത്തിക്കുന്നു, 2 పరిశుద్ధాత్మ దేవుడు దానిని మారుస్తా ఉంటాడు, 3 వచనం അതിനെ క్రమപ്പെടുത്തുന്നു. ఆ విధంగా వాక్యం అనేటువంటిది దానిని క్రమపరుస్తుంది. ఆమేన్. హల్లెలూయా. നമുക്ക് എല്ലാവർക്കും ചേർന്ന് പറയാം. మనందరం కూడా ఒకసారి అందరం కలిసి చెప్దామా? പക്ഷേ ദൈവം സൃഷ്ടിക്കുന്നു. ఒకటి ముందు చెప్పండి దేవుడు సృష్టిస్తాడు. అందరూ కలిసి చెప్పండి దేవుడు సృష్టిస్తాడు. കുറച്ചുകൂടെ ശബ്ദത്തിൽ నాకు వినపడట్లే, గట్టిగా చెప్పండి. 2 പരിശുദ്ധാത്മാവ് പരിവർത്തിക്കുന്നു. రెండోదిగా చూసినట్లయితే పరిశుద్ధాత్మ పని చేస్తుంది. 3 അവൻ ദൈവത്തിന്റെ വചനം ക്രമപ്പെടുത്തുന്നു. మూడోది దేవుని యొక్క వాక్యం అనేటువంటిది క్రమపరుస్తుంది. അതെ, നമുക്ക് തിരുത്തി വേറെ രീതിയിൽ പറയാം. అదే మాటలు మనం వేరే విధంగా పలుకుదామా? ദൈവം എനിക്ക് വേണ്ടി ചിലത് സൃഷ്ടിക്കുന്നു. మన దేవుడు నా కొరకు కొన్నిటిని సృష్టిస్తున్నాడు. చెప్దామా? దేవుడు నా కొరకు కొన్నిటిని సృష్టిస్తున్నాడు. നിങ്ങൾ പറയുന്നത് കേട്ടാൽ ദൈവം സൃഷ്ടിക്കില്ല എന്ന് പറയുന്ന രീതിയിലാണ് പറയുന്നത്. మీరు ఎట్లా చెప్తున్నారంటే దేవుడు నా జీవితంలో ఏమి సృష్టించట్లేదు, ఏది ప్రారంభించట్లేదు అన్నట్లుగా చెప్తున్నారు. బలతోడ പറ, శక్తిയോడ പറ. బలముగా గట్టిగా శక్తితో చెప్పండి దేవుడు నా జీవితంలో సృష్టిస్తున్నాడు. പരിശുദ്ധാത്മാവ് ഇന്നെന്റെ മേൽ പരിവർത്തിക്കാൻ പോകുന്നു. ఈ రోజు పరిశుద్ధాత్మ దేవుడు నాలో పని ప్రారంభిస్తున్నాడు. ദൈവത്തിന്റെ വചനം എന്നിൽ ക്രമം അവൻ പെടുത്താൻ പോകുന്നു. దేవుని యొక్క వాక్యం నన్ను ఒక క్రమ రీతిలో నడిపించబోతుంది.
ഹല്ലേലൂയ హల్లెలూయా ഹല്ലേലൂയ హల్లెలూయా. ഈ ഉൽപ്പത്തി പുസ്തകത്തിൽ സൃഷ്ടിപ്പിന് ദൈവം രണ്ട് വാക്ക് ഉപയോഗിച്ചിട്ടുണ്ട്. ఇక్కడ ఆది కాండములో సృష్టి అనేటువంటి పదానికి దేవుడు రెండు పదాలను ఉపయోగించాడు. സൃഷ്ടി എന്ന വാക്കിന് ദൈవం രണ്ട് രീതിയിലുള്ള വാക്കുകൾ ഉപയോഗിച്ചിട്ടുണ്ട്. సృష్టి అనేటువంటి వాక్యానికి దేవుడు రెండు రీతిలుగా ఉపయోగించాడు, రెండు రీతిలుగా రాయించి ఉన్నాడు. ഒന്നാമത്തെ വാക്ക് എന്ന് പറഞ്ഞാൽ ബാറ എന്നുള്ള വാക്കാണ്. ఆ యొక్క పదం అనేటువంటిది బారా అనేటువంటి పదము నుంచి వచ్చింది. ബാറ എന്ന വാക്കിന്റെ അർത്ഥം എന്ന് പറഞ്ഞാൽ ഒന്നുമില്ലായ്മയിൽ നിന്നും ഉണ്ടാക്കിയെടുക്കുക. బారా అనేటువంటి పదాని యొక్క అర్థం ఏంటంటే ఏమీ లేని శూన్యము నుంచి దేవుడు సృష్టిస్తాడు. അവിടെ ഒന്നും കാണത്തില്ല, అక్కడ ఏమీ కనబడదు, അവിടെ ഒന്നും കാണത്തില്ല, ഒരു അടിസ്ഥാനമായി ഒന്നും കാണത്തില്ല. అక్కడ ఎటువంటిది కూడా కనపడదు. പക്ഷെ ദൈവത്തിന്റെ വാക്കിനാൽ ചിലത് ഉണ്ടായി വരും. అక్కడ ఏమీ లేని దగ్గర దేవుడు తన వాక్యము ద్వారా ఆయన సృష్టిస్తాడు. അതുകൊണ്ട് ഒന്നാമത്തെ വാക്യത്തിൽ പറയുന്നത് ദൈവം ആകാശവും അല്ലെങ്കിൽ സ്വർഗവും ഭൂമിയും സൃഷ്ടിച്ചു. అందుకని ఇక్కడ చెప్తూ ఉన్నాడు దేవుడు ఆది యందు భూమిని ఆకాశమును సృష్టించాడు. അവിടെ രണ്ട് കാര്യങ്ങൾ പറയുന്നുണ്ട്. అక్కడ రెండు విషయాలను చెప్తున్నారు. ആമേൻ. സ്വർഗവും ഭൂമിയും ഉണ്ടാകുന്നതിന് മുമ്പ് ദൈവം ഉണ്ടായിരുന്നു. ఇక్కడ మాట్లాడుతున్నటువంటి మాటలు మనం చూసినట్లయితే ఆకాశానికి స్వర్గానికి పరలోకానికి ముందుగా దేవుడు ఉంటూ ఉన్నాడు. രണ്ട്, ഒന്നുമില്ലായ്മയിലും ചിലത് ഉണ്ടാക്കുവാൻ ദൈവത്തിന് കഴിയും. ఇక్కడ చూసినట్లయితే అన్నిటికి ముందుగా దేవుడు ఉన్నాడు, ఏమీ లేనటువంటి వాటి నుండి దేవుడు సృష్టించాడు. ഇത് രാത്രി വിശ്വസിക്കുന്നുണ്ട്, ഒന്നുമില്ലായ്മയിൽ നിന്നും ചിലത് ദൈവത്തിന് ചെയ്യാൻ കഴിയും. నమ్మినట్లయితే ఏమీ లేనటువంటి స్థితిలో నుండి దేవుడు నీలో సృష్టించబోతున్నాడు, నీలో ప్రారంభించబోతున్నాడు. నమ్మిన వారు గట్టిగా దేవుని స్తోత్రం చెప్తామా? ഹല്ലേലൂയ. హల్లెలూయా ഹല്ലേലൂയ. హల్లెలూయా. ദൈവമില്ല എന്ന് പറയുന്നവർ പറയും ഇത് അത് സാധ്യമാകത്തില്ല, അത് നടക്കത്തില്ല എന്ന് പറയും. దేవుడు ఒకవేళ లేదు అంటే అక్కడ ఏమి జరగదు, అది అసాధ్యం అండి. പക്ഷെ ദൈവം പറയുന്നു ഒന്നുമില്ലായ്മയിൽ നിന്നും എനിക്ക് ചിലത് ഉണ്ടാക്കാൻ കഴിയും. కానీ దేవుడు చెప్తున్నటువంటి మాట ఏంటంటే ఏమీ లేని దగ్గర కూడా నేను సృష్టించగలను, నేను చేయగలను. నేను గట్టిగా దేవుని స్తోత్రం చెప్తామా? ഹല്ലേലൂയ. ഇത് രാത്രി നിങ്ങളോട് ദൂത് വിളിച്ചു പറയട്ടെ, നിങ്ങളുടെ മുമ്പിലുള്ളത് എന്ത് എന്ന് കണ്ടിട്ടല്ല നിങ്ങളോട് ദൈവം അത്ഭുതം ചെയ്യാൻ പോകുന്നത്. ఈ రోజు దేవుడు ప్రవచన రీతిగా నీతో మాట్లాడుతున్నటువంటి మాట ఏంటంటే నీ ముందున్న దానిని బట్టి దేవుడు అద్భుతం చేయట్లేదు, కానీ నీకు తెలియనటువంటి లేనటువంటి దాని ద్వారా దేవుడు నీ జీవితంలో అద్భుతం చేయబోతున్నాడు. గట్టిగా చెప్పగలరు. മുന്നിൽ ഒന്നുമില്ല എങ്കിലും ദൈവത്തിന് ചിലത് ചെയ്യാൻ കഴിയും. నీ ముందు ఏమీ లేనప్పటికీ దేవుడు నీ జీవితంలో అద్భుతం చేయబోతున్నాడు. గట్టిగా చెప్పగలరు. കരമടിച്ച് ദൈവത്തിന് മഹത്വം കൊടുക്കട്ടെ. രാത്രി പരിശുദ്ധാത്മാവിന്റെ ക്രിയേഷൻ ഇന്ന് വെളിപ്പെട്ടത്. దేవుడు ఈ యొక్క రాత్రి కాల సమయంలో ఆయన దేవుని సృష్టిని మన మధ్యలో ఆయన తెలియజేస్తూ ఉన్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. ബാറ എന്നുള്ള വാക്ക് ദൈവം ചില ഭാഗങ്ങളിൽ മാത്രമേ ഉപയോഗിച്ചിട്ടുള്ളൂ. ఆ బారా అనేటువంటి పదాన్ని దేవుడు కొన్నిసార్లు మాత్రమే ఉపయోగించి ఉన్నాడు. ഈ വരുന്ന നമ്മൾ ജീവിക്കുന്ന ഈ കാലഘട്ടത്തിൽ ദൈവത്തിന് നമുക്ക് വേണ്ടി ബാറ എന്നുള്ള സൃഷ്ടിയുടെ ആ വേർഡ് ഉപയോഗിക്കേണ്ട ആവശ്യം വരത്തില്ല. మన జీవితంలో మనం జీవిస్తున్నటువంటి రోజులలో బారా అనేటువంటి పదాన్ని ఉపయోగించాల్సిన అవసరం లేదండి. കാരണം എന്തെന്ന് പറഞ്ഞാൽ కారణం ఏంటిదంటే എല്ലാം ഒന്നും ഇല്ലാത്തപ്പോഴേ നമുക്ക് വേണ്ടി ദൈവം എല്ലാം സൃഷ്ടിച്ചു വെച്ചിട്ടാണ് നമ്മെ ഉണ്ടാക്കിയത്. ఎందుకంటే ఏమీ లేనప్పుడే దేవుడు సర్వమును సృష్టించి మనల్ని పుట్టించి మనల్ని ఏర్పాటు చేసి ఉన్నాడు గనక ഒരു സ്തോത്രം പറഞ്ഞാട്ടെ. ఒక అందరంగా దేవుని స్తోత్రం చేద్దాం. ഹല്ലേലൂയ. ഞാൻ പറയുന്നത് മനസ്സിലാകുന്നുണ്ടോ? నేను చెప్పేది మీకు అర్థమవుతుందా? അവൻ ഒരു വീട്ടിൽ ഒരു കുഞ്ഞ് ജനിച്ച ശേഷമായിരിക്കും കുഞ്ഞിനുള്ള ഡ്രസ്സിന് വേണ്ടി അവൻ ഒരാൾ അല്ലെങ്കിൽ ജനിക്കാൻ പോകുന്ന നാളെ അടുത്തു വരുമ്പോഴാണ് കുഞ്ഞിന്റെ ഡ്രസ്സ് അന്വേഷിക്കാൻ പോകുന്നത്. మనం చూసినట్లయితే ఒక కుటుంబంలో ఒక కుమారుడు పుడుతున్నాడు అన్నప్పుడు ఏం చేస్తామంటే ఆ కుమార్తె కొరకు డ్రెస్సులు కొనడానికి వెళ్తా ఉంటారు, ప్లానింగ్ చేస్తా ఉంటారు. എന്റെ മകൻ ജനിച്ചു കഴിഞ്ഞ് അവനെ ഹോസ്പിറ്റലിൽ നിന്ന് വീട്ടിൽ കൊണ്ടുപോകാൻ വരുന്ന സമയത്താണ് അവന് കിടക്കാനുള്ള കാര്യം, രണ്ട് കട്ടിലെ അല്ല തൊട്ടിലെ അതിനെപ്പറ്റി ഞാൻ ചിന്തിക്കുകയും വാങ്ങിക്കുകയും ചെയ്തത്. నేను నా కుమారుడు పుట్టిన తర్వాత ఇంటికి హాస్పిటల్ నుంచి ఇంటికి వచ్చిన తర్వాత అతనికి పండుకోబెట్టడానికి కావాల్సిన బెడ్ గానీ కావాల్సినటువంటి అన్ని కూడా అప్పుడు ఆలోచించి అప్పుడు కొన్నాను. ഹല്ലേലൂയ. హల్లెలూయా. ദൈവം എന്ന് പറയുന്നത് നടക്കുന്നതിന് തൊട്ടു മുമ്പല്ല എല്ലാം ഒരുക്കി വെക്കുന്നത്. అయితే దేవుడు అన్ని జరిగిన తర్వాత ఆయన ఆలోచించి చేస్తాడు, చేయడు గాని എല്ലാം ഒരുക്കി വെച്ച ശേഷമാണ് നമ്മെ അതിൽ കൊണ്ട് നിർത്തുന്നത്. ఏం చేశాడంటే సమస్తమును మన కొరకు సృష్టించిన తరువాతే దేవుడు మనల్ని చేసినాడు. അത് ഉൽപ്പത്തി പുസ്തകം 3-ാമത്തെ അധ്യായം വായിക്കുമ്പോൾ എനിക്ക് അത്ഭുതമായിട്ട് തോന്നുന്നത് ആദാമിനെ ഉണ്ടാക്കിയ ശേഷമല്ല, ആ ആദാമിന്
വേണ്ടിയുള്ള ഈ ഓക്സിജൻ ഉണ്ടോ എന്ന് ദൈവം അന്വേഷിച്ചത്. నేను ఆదికాండము 3వ అధ్యాయం చదివినప్పుడు చాలా ఆశ్చర్యంగా ఉంటుందని ఏంటిదంటే దేవుడు ఆదామును చేసిన తర్వాత ఆదాముకి ఆక్సిజన్ అవసరం కదా, ఆక్సిజన్ చెయ్యాలి అని దేవుడు అప్పుడు ఆలోచించలేదండి. హల్లెలూయా. ఆదాముని ഉണ്ടാക്കുന്നതിന് മുമ്പ് ആദാമിന് വേണ്ടതെല്ലാം ദൈവം ഉണ്ടാക്കി വെച്ചു. చూసినట్లయితే గమనించినట్లయితే ఆదామును దేవుడు తయారు చేయక ముందు ఆదాముకి ఏదైతే అవసరమైందో సమస్త ఆదాముని വേണ്ടി ഒരു കുഞ്ഞാടിനെ ദൈവം കരുതി വെച്ചു. ఆదాము పాపము చేయక ముందే పాపము చేస్తాడని ఎరిగినటువంటి దేవుడు ఆదాము కొరకు ఆయన పాప క్షమాపణ కొరకు దేవుడు ఒక మనుష్యుని దేవుడు సృష్టించి ఉన్నాడు. హల్లెలూయా. హల్లెలూయా. ഹല്ലേലൂയ. സകലതും ദൈവം ഒരുക്കി വെച്ച ശേഷമാണ് ആദാമിനെ ഭൂമിയിലേക്ക് ദൈവം ഉണ്ടാക്കിയത്. గమనించండి, అర్థం చేసుకొని సమస్తమును సృష్టించిన తరువాతనే దేవుడు ఆదామును తయారు చేసి ఉన్నాడు. ദൈവത്തെ നോക്കി ഇന്ന് രാത്രി വിളിച്ചു പറയുക, അവൻ സ്വന്തം എനിക്ക് ഒരു സത്യം എനിക്കറിയാം, എനിക്കുള്ളതെല്ലാം അവൻ ഒരുക്കി വെച്ച ശേഷമാണ് ദൈവം എന്നെ വിളിച്ചു വേർതിരിച്ചത്. ఈ రోజు మనం దేవునితో చెప్పాలి, ఒక మాట మనం అర్థం చేసుకోవాల్సింది ఏంటిదంటే దేవుడు మన కొరకు కావాల్సిన సమస్తమును సమకూర్చిన తరువాతనే దేవుడు మనల్ని సృష్టించాడు. నమ్మిన వారు గట్టిగా దేవుని స్తోత్రం చెప్దామా? ദൈവത്തിന് മഹത്വം കൊടുത്താൽ രാത്രി ആ മഹത്വത്തിന്റെ ശക്തി നമ്മുടെ മധ്യത്തിലേക്ക് ഇറങ്ങി വരട്ടെ. ఆ దేవుని యొక్క శక్తి మన మధ్యలోనికి వస్తుంది. രണ്ടാമത് ദൈവം ഇപ്പോഴും നമ്മുടെ ജീവിതത്തിൽ ഉപയോഗിക്കുന്ന സൃഷ്ടിയുടെ ഒരു പദമുണ്ട്. ఇప్పుడు ఈ రోజుల్లో దేవుడు సృష్టి కొరకు వాడినటువంటి పదాన్ని ఇప్పుడు మన కొరకు వాడుతున్నాడు. ആശ എന്നാണ് പറയുന്നത്. ఆ పదము ఏంటిదంటే ఆశ. ആമേൻ. സ്തോത്രം. ആമേൻ. അതിന്റെ അർത്ഥം എന്ന് പറഞ്ഞാൽ ഉള്ളതിൽ നിന്നും ഉണ്ടാക്കുക. ఆ యొక్క ఆశ అనేటువంటి పదం యొక్క అర్థం ఏంటిదంటే ఉన్న దాంట్లో నుంచే ఇంకొకటి తయారు చేస్తారు. ആമേൻ. ഈ ചർച്ച ഉണ്ടാക്കിയിരിക്കുന്നത് ഈ ഭൂമിയിലുള്ള കാര്യങ്ങളിൽ നിന്നാണ് ഈ ചർച്ച ഉണ്ടാക്കിയിരിക്കുന്നത്. గమనించినట్లయితే ఈ చర్చిని ఎలాగా కట్టి ఉన్నారంటే భూమిలో ఉన్నటువంటి సమస్త విధములైన కావలసిన వాటిని ఉపయోగించి చర్చిని కట్టి ఉన్నారు. హల్లెలూయా. హల్లెలూయా. എനിക്കൊരു ചർച്ച് വേണമെന്ന്, ഒരു ചർച്ച് ഹോൾ വേണമെന്ന് പ്രാർത്ഥിച്ചു. ഒരു ദിവസം